আপনারা যারা দাঁড়ানো আছেন, আসেন, বসুন, ভালো লাগে না চলে যান, no disturb hair. এখানে ডিস্টার্ব করবেন না। আজকের ওয়াজ মহফিলো সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer camera লইয়া আইছে। আমরার ওয়াজ মহফিলর ফটো তুলিয়া এক কপি ফটো আল্লাহর আরশে আজিমো পৌঁছাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। নবীজি কইন, "আমারে যে মহব্বত করলো, নানি, আমার লগে সে বেহেস্তো যাবে।" আমরা বেহেস্তো যাইতাম না দুজখো? কে কে যাইতায় আত তুলা দেও। ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক কি না? মতল্লি সাবে কইলা, "করম আলী ভাই।" বুলে, "কিতা?" বুলে, "ইমাম সাব বাড়িত নাই।" বুলে, "তো?" বুলে, "আসর নামাজ খান পড়াইলাও।" এখন মতল্লি সাব পাঞ্জাবিটা আমার নায়। আচ্ছা, তুমারটা আনছো না, বললা, পড়াইলাও। দেখো, আল্লাহ, পাঞ্জাবি লাগাইয়া যে বিপদ। আল্লাহ, আমি যতদিন দুনিয়াত বাঁচবো, পাঞ্জাবি আর না। অনে মানষে ঠেলানি খালি পড়াই যাবে না। অনে হে চিন্তা করে আছে, নয় কোন তোর পড়া লাগতো নায়। যা, যা, থই বড় অইবো। হে গিয়া ইমাম মুয়াজ্জিনে ইকামত দিছইন না, হে গিয়া কইছে, "আল্লাহু আকবার, আল্লাহু আকবার" কইয়া উবাইতেছে। হুজুরে তার কুন্তা, কুন্তা পড়ের না। উবাইতে উবাইতে কত সময় উবাইয়া গেছে গি রুকুত। সামি আল্লাহু লিমান হামিদা যেলা চিনি উবাইছে, উবাইয়া আল্লাহু আকবার কইয়া সইজদাত। সব মানুষ সইজদাত। সইজদাত গিয়া ভাঙ্গা তো মসজিদ বেড়া, হে ওবায় বারইয়া গেছে। অনে সইজদা দিতে দিতে হুরুতাইন্তে এগুর লগে আরগু সইজদার মাঝে মাতইন, ইতা কি জাত নমাজ বেয়া? দারো আছলা মুরব্বি একজন, তাইনও সইজদাত। তো ইতার মাত হুনিয়া তাইন কইন, "হুরুতাইন, এ হুরুতাইন, মাতিও না, নমাজো মাতা যায় না।" মুরব্বি সইজদাত বইয়া মাতইন। আরো স্কুলর দুই তিন পুয়া তারা কয়, "চাচায় দেখি মাতইন।" আর একজনে উঠিয়া কয়, "মুসল্লিয়ানে কেরাম।" এরা সইজদাতেই কয়, "কিতা অইছে?" বুলি, "ইমাম নাই।" অইলো তো লম্বা। ইগু মোল্লা না, মোল্লা না টুল্লা? মোল্লা না টুল্লা? টুল্লা। বুঝতে অইবো হকলতা, ঠিক কি না, ঠিক না? ঠিক। الأنبياء وصل على روضة من رياض صلاة تكون وسيلة للنجاة ولرفع الدرجات كفيلة. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله. قال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. দুরূদ শরীফ পড়েন। صلى الله على سيدنا ومولانا محمد وعلى آله وصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. سید کونین تیرے جانثاروں کو سلام، سب سے اونچا ہے خدا کے بعد تیرا ہی مقام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. تو جہاں میں اے خدا کے آخری پیغمبر، ختم ہے تجھ پہ نبوت، تجھ پہ ہے صد سلام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. আজকের মুন্সিবাজার মাদ্রাসা দারুল হাদিস মাদ্রাসার দোয়ার মহফিলের শ্রদ্ধাভাজন সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, পর্দার আড়ালের সম্মানিতা মহতরমা আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম, ঠিক কি না? শুকরিয়াতান কউক্কা, আলহামদুলিল্লাহ। শুকরে নিয়ামত আজ নিয়ামত ফুজুকুনদ, কুফরে নিয়ামত আজ নিয়ামত জায়ে কুনদ। আল্লার নিয়ামতর শুকরিয়া করলে আল্লায় বাড়াইয়া দেইন, আর নাশুকরি করলে টাইন্না নেইন, ছিন্না নেইন, শক্ত শাস্তি দেইন, ঠিক কি না? আচ্ছা, আপনারা যারা দাঁড়ানো আছেন, আসেন, বসুন, ভালো লাগে না চলে যান, no disturb hair, এখানে ডিস্টার্ব করবেন না। যারা ওয়াজো আয় না, বসে না, মসজিদো আয় না, নমাজ পড়ে না, আল্লার লগে সম্পর্ক বুঝা যাইবো নি? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ও মুরব্বি সাব, আপনারা আইলে দুষ নি? ফকির মেলাত আইছো নি? চৈতালি চক্কর দিতরে খালি। হেই বাচ্চা, ইনবাও দুইগু। আচ্ছা, আপনারা আমার বায় চাইবা, আমি চাইমু নে আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো, ঠিক না? আমরা সবে মিল্লা চাইমু আল্লার বায়দি গুনা মাফির উদ্দেশ্যে, আর আল্লায় চাইবা আমরার বায়দি রহমতর দৃষ্টিতে, ঠিক কি না? আজকের ওয়াজ মহফিলো সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer camera লইয়া আইছে। আমরার ওয়াজ মহফিলর ফটো তুলিয়া এক কপি ফটো আল্লার আরশে আজিমো পৌঁছাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। লাভ অইছে না ক্ষতি অইছে? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক কি না? আপনারা সবাই আসুন, বসুন। রাস্তাঘাটে ঘুরাফিরা ছাড়ো, ফটো উঠতো নায়, মহফিলো নাইলে ফটো উঠতো নায়, গেট আউট। ঠিক না? ঠিক না? ঠিক। লক্ষ্য করো, আমি আপনারার সামনে পবিত্র কালাম কুরআন শরীফ থাকি কয়েক আয়াত পড়ছি। আয়াতর মধ্যে আল্লাহ বলেছেন, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله." আপনি সারা বিশ্বের মানুষকে বলেন, তারা যদি আমার সাথে ভালোবাসা, প্রেম, প্রীতি, মায়া, মহব্বত লাগাইতো চায়, তে নবী তুমার অনুসরণ করতো। হ্যাঁ, নবীর অনুসরণে, অনুকরণে আল্লাহর মহব্বত আইবো। আল্লায় যদি গুলামরে ভালোবাসইন, তার দুনিয়ার কুনু চিন্তা নাই, পরকালের কুনু চিন্তা নাই। ঠিক না? ঠিক না? লক্ষ্য করো, নবীর মহব্বত, নবীর সুন্নতরে যদি কেউ পালন করে, মহব্বত করে, যেমন নবীরে মহব্বত করলো, আর নবীজি কইন, আমারে যে মহব্বত করলো, নানি, আমার লগে সে বেহেস্তো যাবে। আমরা বেহেস্তো যাইতাম না দুজখো? কে কে যাইতায় আত তুলা দেও। নারায়ে তকবীর। জুরে অইছে না? নারায়ে তকবীর। দ্বীন ইসলাম। জুরে আওয়াজ দিও, কিন্তু অইতো নায়। আল্লাহু আকবর কইয়া যদি ফাম যায়গি, তে তো বেহেস্তো। ও মুরব্বী, বও, ইনো উবাইও না। ইখানো উবানির কুনু আইন নাই, out of the law, আইনের বহির্ভূত। লক্ষ্য করো, আল্লাহর নবী, নবী আল্লায় পাঠাইছইন। নবী ইলেকশনে না সিলেকশনে? ইলেক্টেড না, সিলেক্টেড। আল্লাহর পক্ষ থাকি নির্বাচিত। ঠিক না? ঠিক না? আল্লাহর নবীরে আপনে কউক্কা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কারে? যারে আপনে ভালোবাসেন, তারে কউক্কা। গোপনে, গোপনে। গোপন একটা আছে না নি? না, কিতা কও? ফুল ফুটে কুনানো? ফুল ফুটে, ফুল ফুটে বাগানে, প্রেম হয় গোপনে। প্রেম কিলা? গোপনে। ফুল ফুটে বাগানে, প্রেম হয় গোপনে। কুরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক কি না? প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম। আর আমরা দেশের প্রেম ফুড়ি চুকি বাগাইয়া, ইটা প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আর আমরা মুসলমানে জানি মুসলমানি, ঠিক কি না? আচ্ছা, জিকির করো মমিনগণ, জিকিরেতে দিল রৌশন, কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। কও, আল্লাহু আল্লাহ। জুরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। কও, আল্লাহু আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহর জিকির করলে মজা লাগে নি? স্বাদ লাগে নি? প্রত্যেক জিনিসের স্বাদ লাগে যদি জিফরা বালা থাকে, ঠিক না? আর আল্লাহ আল্লাহর মাঝে স্বাদ লাগবো যদি ইমান মজবুত থাকে। আর আমরার দেশের ইমান, কয় নমাজ পড়ি না, মসজিদো যাই না রে বাবা, ইমান আমার শক্ত, ফাঁকা। ইমান কি জাত? ফাঁকা। কোন সিমেন্টের ফাক্কা? ইমান কইতাম নি না কইতাম? সিমেন্ট দি ফাক্কা করি দিছে ইমান। মাশাআল্লাহ, মাশাআল্লাহ। ভরি দিলাইয়া মহফিল। কেউ কেউ হউ দূরই বাত। বড়া টুকা সাইদপুর, টুকের বাজার আলগসপুর। ঠিক না, ঠিক না? 3 বছর আল্লাহর নবী সৈয়দুল মুরসালিন রহমতুল্লিল আলামিন ইসলামের প্রচার করছইন গোপনে গোপনে। 3 বছর পরে আল্লায় কইলা, "ফাসদা বিমা তুমার।" নবীজি, আপনাকে যা আমি বলতেছি, আপনি সব খোলা মাঠে বলেন, ওপেন, খোলা মাঠে। কিতা অইল? খোলা মাঠে। এই দূরে গেলাই চলে যাবো, তাই না? লক্ষ্য করো, আল্লায় হুকুম দিছইন তো। আল্লাহর নবী সৈয়দুল মুরসালিন রহমতুল্লিল আলামিন পাহাড়ো উঠিয়া দাঁড়াইয়া সবরে ডাকতিরা, মক্কার মানুষ, কুরেশ বংশ, অমুক বংশ, অমুক বংশ, ঠিক না, ঠিক না? নবীজির ডাকে সব মানুষ আইয়া জমছইন, মানুষের ভিড়। মোহাম্মদ ইবনে আব্দুল্লাহ, তুমি আমরারে কেনে ডাকছো? বলে, আমি যদি বলি, ওই পাহাড়ের অপোজিট সাইড থাকি ইয়া, মানে খালি বুরুত বুরুত দেখাইছে। মাইক বাক্য না, ইয়ে বানা মাইকে অইব। জানি? লক্ষ্য করো। বাঁচাও। ই কিতা কতই বাদে বাদে মাতো, আমার তো ভালা লাগে না ইটা। বলে, আমি যদি বলি, পাহাড়ের অপোজিট সাইড থাকি একটা শত্রু সৈন্য আসতেছে তোমাদেরকে আক্রমণ করতো, হ্যাঁ, মক্কার মানুষ, তোমরা বিশ্বাস করো নি? তারা সবে এক বাক্যে কইলা, আমরা বিশ্বাস করি, তুমি আলামিন বিশ্বাসী, কোনো সময় মিছা মাতছো না। বলে, তে শুনো, আমি বলছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ ছাড়া কোনো মাবুদ নাই, আর আমি আল্লাহর রসুল। যেই খালি কথা ঘোষণা দিছইন, অয়। কথাটা কিতা অইছে? অউ কেউ বইয়া চাও, কিতার লাগি কেনে চাও? ই কিতা বা, কুনটা বুঝতাম পারছি না। একটা কথা কইবার সুযোগ দিতরা না, খালি disturb. Set up. আর সুকুতু খাইরুম মিনাল কেটকেট। লক্ষ্য করো, যেই রসুলে ঘোষণা দিছইন, সর্বপ্রথমে আবু জাইলে রসুলরে মারছে উলাইয়া পাথর। রসুলরে শরীল আঘাত করছে। মক্কার দেবতার বিরুদ্ধে, ঠিক কি না? ঠিক। এখন সব মানুষ থুথু করিয়া গেছইন গি। এখন আল্লাহর নবী আবু জাইলের আঘাতে চউখের পানি দাঁড়াইয়া পড়ে, কান্দিরা। ওবায় চাস কত অইলে হবায় চা, কিতা অইছে তোর? লক্ষ্য করো, রসুলের চাচা হযরত হামজা রাদিয়াল্লাহু আনহু। হামজা গেছইন শিকারো, শিকার থাকি বাড়িত আইছইন তীর ধনুক লগে, ঘরো আইয়া ঢুকছইন। হযরত হামজার খরিদা বান্দি মহিলা, বলে, "হামজা, আমি তুমার খরিদা বান্দি, তুমার ভাতিজা মুহাম্মদ ইবনে আব্দুল্লাহ, যার মাও নাই বাপও নাই, আবু জাইলে আজকে মারছে, আমার কইলজাটা ফাটি যার।" কার ফাটের? বান্দির। হযরত হামজায় কইলা, "বান্দি গো, আমার ভাতিজা রক্তর বাঁধন, ভাতিজার মহব্বতে তুমার কইলজা ফাটি যায়।" বান্দি শুনো, মক্কার ঘরো যত দেবতা, বড় দেবতার নাম লাত। লাত, বড়টার নাম কি? লাত। লাত, লাত। লাতের কসম কইরা বারইলাম, আমার ভাতিজা মোহাম্মদরে খুশি না করা পর্যন্ত বাড়িত আইতাম নায়। শক্ত অইছে। হযরত হামজা রাস্তাত আইয়া আবু জাইলরে পাইছইন, পাইয়া এক চুপ দিছইন। ইটারে কয় ফাটনাই উরুস। নাকি তো? হেই, তুই ভাতিজার লগে ইতা করলে, ভাতিজা দুষ করলে বাড়িত যাইয়া বিচার করবি। মারছে। এখন ভাতিজার অনুসন্ধানে বারইছইন। রসুলে চউখের পানি ফালাইতা যা যায়, "হায় রে, আমার বাপও নাই, মাও নাই, আমার উপরে আঘাত, আজকে আমার মা বাপ থাকলে আইলা নে আমারে নিতা।" চাচারে দেখিয়া আল্লাহর নবী সৈয়দুল মুরসালিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চউখেদি পানি আর জারজারাইয়া পড়ে। ঠিক কি না? ঠিক। আইয়া কইলা, "ভাতিজা শোনো, আবু জাইলরে পিটা দিছি, জীবনে ইজাত পিটা খাইছে না, তুমি খুশি অও।" আল্লাহর নবী বলেন, "চাচা যান, আমার ডাইন আতো যদি সূর্য দেও, বাম আতো চন্দ্র দিলাও।" ডাইন আতো চান, বাম আতো, ডাইন আতো সূর্য, বাম আতো চান দিলাও। কও যদি আমি খুশি অইতাম, খুশি অইতাম নায়। ভাতিজা, তুমি কিতা কইলে খুশি? বলে, তুমি যদি একবার পড়িলাও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ভাতিজা, কলিমা না পড়লে খুশি অইতা না? বলে, না, তুমারে খুশি করতে গিয়া আমি পড়িলাম লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নবীর মহব্বতে খুশি করতে মুসলমান অইছইন নি? লক্ষ্য করো, কথাটা বুঝো। আল্লাহর নবী সৈয়দুল মুরসালিন রহমতুল্লিল আলামিন গেছইন হযরত ফাতেমা রাদিয়াল্লাহু আনহার বাড়িত। ফুলির বাড়ি বাপ গেলে কততা নিন্নে নি? আমরার দেশো টেকা যদি থাকে না, তে সুদও লইলিবো। সুদ বুঝো নি? সুদ খায় মরসাগুর, পেট বানায় 5 নম্বরি ফুটবল, অইলে ছড়াইয়া ছড়াইয়া আটে। ঠিক না, ঠিক না? খাইতে খাইতে পেট মুটা অইছে, 5 নম্বরি ফুটবল। মরা লাগবো না নি একদিন? মাটির তলে যাইতে অইবো না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরেরও সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। আজরাইল কাউকে ছাড়বো নি? আজরাইল কাউকে ছাড়বে না। নমাজ পড়ে না, মসজিদো আয় না, মোল্লা দেখতো পারে না। ঠিক না, ঠিক না? খালি গানে পাগল। কি জাত গান? চড়কেদি ঘুড়ার গান গাইলায় না রে বন্ধু, খাইলায় না। ও তো আর অত কুটুমিতা করবা কাম নাই। লক্ষ্য করো, চলতো নি? মাশাআল্লাহ। এখন আল্লাহর নবী খালি আতে ফাতেমার বাড়িত, হযরত ফাতেমার বাড়িত গেছইন, গিয়া কইলা, "গো আম্মা, বালা নি?" "বালা।" "আমার নাতি কই?" "নাতি কজন?" "হযরত হাসান আর হুসাইন।" "আমার নাতিরে ডাক দেও।" দুইও নাতি ডাক দিও, তারা দৌড়িয়া আইছইন, "তুরা নানাজি আইছইন, দিয়া আও।" মানে আওয়ার পরে আল্লাহর নবীর চউখেদি পানি পড়ে, কুন্তা নাই। এক নাতিরে উড়াইছইন অউ উড়াতো, আর একজনরে অউ উড়াতো। আর নাতি অকলর মাথার মাঝে আত দিতরা। আর হযরত ফাতেমার বায় চাইন, দেখইন ফাতেমার চেহারা মুখ ফুটা ফুটা লাগে। কইলা, "গো মা, করো কিতা?" বলে, "আব্বা, আমরা আজকে তিন অক্তের উপাস।" অক্তের? তিন অক্তের ভুকা। ইস, আল্লাহর নবী কইন, সবর করো। ইন্নাল্লাহা মাআস সাবিরিন। সবর করনেওয়ালার লগে আল্লাহ আছইন। আল্লাহ আছইন নি? না ভুল অই গেছে? আল্লাহ আছইন না নি? আছইন। আল্লাহ আমরার লগে আছইন না নি? ওবা চাওতে, ওয়া নাহনু আকরাবু ইলাইহি মিন হাবলিল ওয়ারিদ। আল্লাহ বলেন, "অউ যে মুটা রগ গর্দনাত ফিটিং করছি, ওটা যত নিকটে, এর চেয়ে আমি আরো বেশি নিকটে।" ওয়া ফি আনফুসিকুম আফালা তুবসিরুন। আমি তোমাদের মধ্যে আছি, তোমরা আমাকে কেন দেখো না? আমার মাঝে তুমি আছো, পাই না খুঁজে নিরঞ্জন। শাহরগ থেকে কাছে আছো, কলবেতে তোমার আসন। তুমি তো অন্তর্যামী, মহারাজ্যের মূল মাজন। কাউকে হাসাও, কাউকে কাঁদাও, কাউকে বানাও প্রেম মগন। কত অচেতনকে দেও চেতনা, অন্ধজনকে দেও নয়ন। প্রেম বাগানে ফুল ভরে দাও, খুলে দেও প্রেমিকের মন। ঠিক না, ঠিক না? আল্লাহর প্রেমিক রাইত ঘুমায় না। ঠিক না, ঠিক না? আল্লাহর জিকির, তসবিহ, ইবাদত। কথাটা লক্ষ্য করো। মা ফাতেমা, সবর করো, আমি আই। আল্লাহর নবী যাইতে যাইতে ইহুদির বাড়িত গিয়া কইন, "বা ইহুদি বেটা, কুনু কাম করাইতায় নি?" সুবহানাল্লাহ। আল্লাহর নবী যার খাতিরে আসমান জমিন আল্লায় বানাইছইন, ইহুদির বাড়ি গেছইন। ইহুদি কয়, "কাম করাইতাম, কাম আছে।" বুলে, "কি কাম?" বুলে, "কুয়া থাকি এক বালতি পানি তুলবায়, তিনটা খাজুর দিমু।" কটা? তিনটা। সুবহানাল্লাহ। আনো বালতি। কুয়ার পানি 30 আত নিচে, কত আত? 30 আত। বালতি আনছইন, পানি তুলছইন, আর আরোগু রাখছে বালতি পানি নিবার লাগি। এক বালতি পানি দিয়া রসুলে কইন, "তিনটা খাজুর আনো।" আইনা দিছে তিনটা খাজুর, আর রসুলে কুয়ার পাড়ো বইয়া খাইছইন, পানিও খাইছইন। তে এতে বুঝা যায় আল্লাহর নবীও ভুকা, ঠিক কি না? ঠিক। একে একে আট বালতি চারছইন, ক বালতি? আট। 9 নম্বর বালতি যখন চারছইন, দলি ছিড়ি গেছে। দলি ছিড়ি গেছে, বালতি কুয়ার মুড়ো গেছে গি। আল্লাহর নবী আত দি খালি অতা অতা কররা, বালতি তো মিলের না। যে যারা কামলা রাখে, এরা বইয়া সিগারেট খায় না নি মালিকে, ঠেং নাচায়, সিগারেট খায়, বেনসন, ফাইভ ক্যাপ, ভাই নাসিরুদ্দিন। ইহুদি কয়, "কিতা অইছে নবীজিরে?" বুলে, "দলি ছিড়ি গেছে।" "দলি ছিড়ি গেছে? কামলা অকলে আইয়া উঠা করে, কামো আইয়া খালি গন্ডগোল। হে রসুলরে থাপ্পড় মারবার লাগি দৌড়িয়া আইছে, রসুলরে মারতো, আর ফিরিস্তা অকলে ধাক্কা মারি তারে ফালাইছইন লইয়া। অইছে নি? ফিরিস্তা কে পাঠাইছইন? আল্লায়। আল্লায় কইন, জিব্রাইল। আল্লাহ কিতা? বুলে, এই মুহূর্তে চলে যাও, ইহুদির কুয়া থাকি বালতি তুলিয়া আমার নবীর আতো লাগাই দেও। জিব্রাইলের পাখা কয়শো? 600। একটা পাখার ডিস্টেন্স, দূরত্ব দুনিয়ার পূর্ব থাকি পশ্চিম পর্যন্ত, অতখান লম্বা। একটা পাখা দি বাড়ি মারলে আসমান জমিন, পাহাড় পর্বত, হিমালয়, মেঘালয়, খাইসিয়া দইটা, সারা দুনিয়ার পাহাড়, আমেরিকার Pentagon, twin tower ভেঙে চূর্ণ বিচূর্ণ হয়ে যাবে। হও ঠিক? মাশাআল্লাহ। ও হুয়া গরু ভাই, তোর বাড়ি কই? খুব মুসিবতো পড়ছি। আচ্ছা, লক্ষ্য করো। নেও বা তুমার বালতি, আমি আর কাম করতাম নায়। আমার খাজুর দিলাও 3 আটা, 3 আটা প্লাস 24। 24টা খাজুর দিছে আল্লার নবীয়ে, কাগজ তো নাই, পাতার মাঝে লইয়া ফাতেমার বাড়িত আইছে। নবী তো আইছইন, ইহুদি বেটায় চিন্তা করে, আমি যে মোহাম্মদ ইবনে আব্দুল্লাহর লগে বেয়াদবি করছি, এইন কুরেশ বংশর মানুষ, যদি কুরেশ বংশর মানষে হুনে আমি ইতা করছি, কুদাইয়া গেছি মারতাম, তে কুরেশ বংশর মানষে আমার জ্বালা ছুটাই দিবা আজকু। হে কয়, মোহাম্মদরে খুশি না করলে জানবা খাইতে পারতাম না। ও ভাই চাও, তার জেবো আছিল ছুরি এখান, ছুরি বার করিয়া ডাইন আত অনো থইয়া আর বাউ আত দি কবজাত অনো আস্তা আত কাটি দিছে। কয়, আজ যাউগি, মোহাম্মদরে খুশি করিলে। ও সুবহানাল্লাহ। আর আমরার দেশো কয়, সুন্নত লাগতো নায়, আত লাগতো নায়, আমার হউররে খুশি করি। নাই? হউররে ডাকে আম্মা, হউরিরে ডাকে আম্মা, আর হউরিরে ডাকে না, আর হউরিরে ডাকে, বাপরে ডাকে বুড়া বেটা, বিয়া করিয়ারলে মারে বুড়া বেটি, আর হউরিরে আম্মা, আর হউররে ডাকে এম্বা। ঠিক না, ঠিক না? আচ্ছা, খুশি। ওবা চাও, আতো দরিয়া রক্ত পড়ের, আর ফাতেমার বাড়ি বেদি রান্না করছে ইহুদি বেটা। নবীজি গিয়া ডাকছইন, কইলে নাতি অকল তারাও আইছইন। খাজুর কটা? নাতি দুইজন, মেয়ে, তাইন, চাইরজন লাগছইন খানিত। আর আমরার দেশো তো খাইতে খাইতে আধা কেজি খাজুর খাইয়া কয়, "আরো কটা দেবে, বলছে না, না গাড়ছি।" ঠিক না, ঠিক না? খালি খানিত পাগল। এখন ইহুদি বেটা নবী ফাতেমা রাদিয়াল্লাহু আনহার দরজার সামনে আইয়া বারা উবাইছে। আস্তা হজরত ফাতেমায় দেখইন এক বেটা উবা। বেটা দেখিয়া হজরত ফাতেমা কইন, "আব্বা, আমরার দরজার সামনে বেটা উবা।" নবী ইচ্ছা বারইয়া গিয়া দেখইন হউ বেটা, ইহুদি। কইন বা, "আপনার কুনু অসুবিধা অইছে নি?" কামো গেছলাম যে, আমরা অইলে কিতা কও, উবা সুবা আসুক দিলাইমু, ফাটনা ইউজ, কটা লইলা ভাই। ইহুদি বেটা কয়, "মোহাম্মদ ইবনে আব্দুল্লাহ।" বুলে, "কিতা?" বুলে, "আপনারে আমি ওয়াদ দি কুতাই আত কাটি দিছি, আপনে খুশি অইন।" তাইন কইন, "দূর বেটা বেবুতা, আত কাটলে কেনে? আমি তো এমনেউ খুশি।" আচ্ছা, খুশি। "ও মোহাম্মদ ইবনে আব্দুল্লাহ, আমার আতখান জোড়া লাগাইয়া দেইন।" রসুল কইন, "আমি তো ডাক্তর নায়, তুমি ডাক্তরর গেছে যাও, এরা ব্যান্ডেজ ব্যান্ডেজ করবো, জোড়া লাগাইয়া দিবো, তুমার ঠিক অইবো।" বুলে, "আমি শুনছি মানষে মাতইন, আপনে বুলে আখেরি জমানার নবী।" লক্ষ্য করইন, কথাটা কিতা কইছি? আল্লার রসুলে কইন, "দেখি তুমার আত দেও।" ও বা চাও, আতর লগে আত লাগাইয়া রসুলে আর সামান্য থুথু ছেপ লাগাইয়া দিছইন, ঠাস করি জুড়া লাগি গেছে। যেমনে জুড়া লাগছে, ইহুদি বেটা টের পাইছে, আত মারছে জাকা। হে চাইয়া দেখে তার আত আগ থাকি আরো 100 ভাগ, 100 ভাগ শক্ত অইছে। জাকার মাইরা লগে লগে কয়, "লা ইলাহা", এই, জুরে, "লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" মুসলমান অইছে নি? নবীরে খুশি করতে মুসলমান অইছে নি? লক্ষ্য করো, আরোকটা কইতাম। এই দেশ আগে ইটার নাম আছিল ভারত। নাম কি? ভারত। অনে দেশ বাংলাদেশ, ঠিক না? ইংরেজে দেশ শাসন করতো, লন্ডনি কুত্তাইন্তে, জানি? ইংরেজ শাসন আমলে একটা বই লেখছে একজন হিন্দু, তার নাম নাথুরাম। নাম কি? জুরে কও, নাম কি? নাথুরাম। হিন্দু নাম আছে নি নাথুরাম? মুসলমানের নাম আছে নি নাথুরাম? জগদীশ চন্দ্র বসু? না। আমরার দেশো নাম আছে লিটন, বটন। নানি? লিটন, বটন। আর ফুড়ির নাম হ্যাপি, লিপি, বেবি। হাছা না মিছা? আচ্ছা, লক্ষ্য করো, বই লেখছে, বইর নাম History of Islam, History of Islam। আর বইর ভিতরে নবীজির বিরুদ্ধে লেখছে, এমনকি লেখতে লেখতে লেখছে নবীজির ক্যারেক্টারলেস, চরিত্রহীন। আমরার দেশো কইন বদমাশ। এই বই যখন পাবলিসিটি অইছে ভারতের বুকে, বই পড়িয়া মুসলমানের কইলজাত আগুন লাগছে। লাগছে নি, লাগছে না? লাগছে নি না লাগছে না? নবীর বিরুদ্ধে লেখছে। এখন সারা ভারতো হরতাল, মিছিল, প্রসেশন। নাথুরামের ফাঁসি চাই, নাথুরামের কিতা চাই? ফাঁসি চাই। ফ্রান্সেরও শয়তান গোষ্ঠীর জ্বালা ছুটাইতাম চাই, ঠিক নি না? ঠিক না? হ্যাঁ। আমরা মুসলমানে কেউরে ডরাই নি? আমরা কেউরে डरते नहीं मुसलमान कभी किसी से, वो जो मिल जाते हैं दौलत-ए-ईमान-ए-नबी पे। মুসলমান কাউকে ভয় করে না, যদি ইমানি স্পিরিট, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমান পারফেক্ট, কমপ্লিটলি ইমান থাকে, আর মুসলমানের ভয় নাই। আমরার দেশো মুসলমান কত জাতর, নমাজ পড়ে না, মসজিদো যায় না, তকি মেতার দেয় না, ঠিক না? ঠিক না? পুলিশ দেখলে চিনা যায় না, আতাইয়া চিনইন। মাতো না কেনে? দেখলে চিনা যায় পুলিশ। মুসলমান দেখলে চিনা যাইতো না, তকি মাথাত দিলে, এগু মুসলমান। হাছা না মিছা? ইন ফারাক। অবশেষে মুসলমান অকলে করাচির হাইকোর্ট গিয়া মামলা করছইন, নাথুরামের ফাঁসি চাই। এখন জজ কেস লইছে, কতদিনের ভিতরে নাথুরামের 2 বছরের জেল, ক বছরের? সামথিং জরিমানা, সামান্য মাল্টিভিটামিন টেকা জরিমানা। ই বিচার অইছে নি? মাতো না কেনে? এখন মুসলমান অকলে নাথুরামে কয়েকদিন বাদে আপিল করছে, হে আপিলে খাল্লাস। তে বিচার অইছে না প্রহসন? মুসলমানের কাটা ঘায়ে লবণ দিছে। এইবার মুসলমান অকলে আবার আপিল করছে, নাথুরামের ফাঁসি চাই। জজের রায় লইছে, তারিখ দিছে অমুক দিন। করাচির জামে মসজিদো শুক্রবারে জনাব ইমাম সাবে ওয়াজ করইন, বুঝা যায় ভারতের বুকে নবীজির মহব্বতধারী একটা উম্মত নাই, যেহেতু নাথুরাম এখনো দুনিয়াইত আছে। ইমাম সাব ওয়াজ কররা, মাইকের আওয়াজ হুনা যার। 13 বছরের এক ফুয়া, ক বছরের? 13 বছরের ফুয়া, বাড়ি তার হাজারা ডিস্ট্রিক্ট। তার নাম আব্দুল কাইয়ুম। নাম কি? আব্দুল কাইয়ুম ওয়াজ হুনিয়া হে চাচার ওয়ার্কশপো কাম করে। আতরা ফালাইয়া বুকো মারছে তাও, ইমাম সাব, আমার শেষ বিন্দু রক্ত দিয়া দেখাইমু, আমি নবীজির মহব্বতধারী উম্মত। হে, তার জেবো 5টা টেকা আছিল, গিয়া এখান চুড়ি কিনছে সিয়ালকুটের 5 টেকা দি। সিয়ালকুটের চুড়িটা বেতালা, ঘষা দিলে বাওয়ালি কাঠলর লাখান আওয়াই যায় চুড়ি। মুসলমান অকলে আপিল করছইন, আপিলের তারিখ পত্রিকাত আইছে, অউ তারিখের দিন হে তার চুড়ি অখান কাপড় চোপড় ফেছাইয়া আর সেলোয়ারে চিপা বাই দিয়া হারাই গিয়া গেছে গি হাইকোর্ট। ক বছরের ফুয়া? ক বছরের ফুয়া? আমার বায় চাও, কতইল বাদে হবায় চাও, কিতা বিষয় কিতা? ও এসা তো হবায় চাও, হবায় চাও তো হবায় চাও। আন্দা গুন্দা নাগারছি, কান্দায় গুন্দায় বাই যাইতে আয়। লক্ষ্য করো, এখন আব্দুল কাইয়ুম তো নাথুরাম কেগু চিনে নি? চিনে না। কোর্টো উকিল বওয়ার বাদে পাবলিক বইন নি বেঞ্চিত? হে গিয়া বইতাছে, কুটিপুটি চিন্তা করে, আমি যদি জিগাই নাথুরাম কেগু, তে মানষে দি আতাইয়া চুড়ি বার করিলাইন, তে আমার কাম শেষ করি দিবা। হে বইতাছে। হঠাৎ জজে কইলা, "নাথুরাম।" "কি?" বলে, "তুমি বই লেখবায়, সাহিত্যিক অইবায়, রাইটার অইবায়, আলোড়ন সৃষ্টিকারী বই লেখবায়, কিন্তু তুমি মুসলমানের প্রফেট, মুসলমানদের নবী বিরুদ্ধে তুমি কেন লেখছো, যার কারণে ভারতের বুকে আগুন লেগেছে, সে আগুন নিভাইতে পারছি না, উত্তর দেও।" লেউ বইছে আসামির কাঠগড়াত। নাথুরামে চাইছে, চাইয়া কয়, "তুই হারামজাদা, তুই লেখছস আর এবো রইছস, রাখ, তোরে কত সময় বিত্তি আমি দুজখো পাঠাই দিমু।" কুটিমিটি বাইচ্চা 13 বছরে জজের টেবিলের তলেদি বিলাইর লাখান গেছে গিয়া আইট্টা। গিয়া নাথুরামের গলাত ধইরা দিছে উবা সুবা টান। যেমনে দিছে, ফিঙ্কারি দি রক্ত দুলতি মাটিত পড়ছে। ছুরি আতো লইয়া উপস্থিত যারা কোর্টে আছেন, বাহিরে হাজার হাজার মুসলমান অপেক্ষায়, আপনারা জানিয়ে দেন, নাথুরামকে দুজখে পাঠানো হয়েছে, আমি আব্দুল কাইয়ুম। যেই খবর গেছে, এখন জিন্দাবাদ চলছে, আব্দুল কাইয়ুম জিন্দাবাদ, আব্দুল কাইয়ুম জিন্দাবাদ। আর আমরা দেশো কুনটা নমাজ পড়ে না, রোজা রাখে না, ওই ঈদুল আজহার শুভেচ্ছা এবং শারদীয় দুর্গা পূজার শুভেচ্ছা। ইমান থাকবো? হ্যাঁ? বেটায় কয়, "আল্লাহ বাঁচাইও, পারলে ভগবানে রাখিও" অইলো। ঠিক রইছে নি? ঠিক রইছে না। লক্ষ্য করো। জজ সাব কইলা পুলিশ অকলরে, "এই ছেলেটারে অ্যারেস্ট করো।" পুলিশ অকলে আইয়া কইলা, "আব্দুল কাইয়ুম সাব, আপনার ছুরি ফালাইন, আপনারে ডর করে কি? যেটা করছো যদি দিলা ওবায় দিবাইস।" ছুরি তারা অ্যারেস্ট করছে। জজে কয়, "নিও না, অত বড় বীর, কুটিমিটি পুয়া, কোর্টো মার্ডার করিয়া ফালাইছে। তারে জিকাইতাম অইবো আমি একটু।" অনে জজে চিন্তা করে, যে পুয়ায় মার্ডার করছে কোর্টো, অনে তারে যদি আমি চেয়ারো বইয়া জিকাই, আমারে নি জুতা চালান দিলায়। ঠিক না, ঠিক না? জজ চেয়ার থাকি লামিয়া আইয়া কইল, "ও বা, হে পুয়া, তুমি লোকটারে কেনে মারছো?" "জজ সাব, আপনার পিছনে যে মোটা একটা ছবি, ইটা কার?" ওইটা পঞ্চম জজ বড়লাটের ছবি। ইংরেজি সংবিধানো আছে, এই ছবির লগে যদি কেউ বেয়াদবি করে, তার ফাঁসি। আর আসমান আর জমিন, সারা বিশ্ব যার কারণে আল্লায় বানাইছইন, নবীর বিরুদ্ধে বই লেখে, তুমি 2 বছরের জেল দেও, আপিলে দেও খাল্লাস, আমি তার বিচার করছি, তুমি আমার বিচার করিলাও, ধরো। ঠিক। অইছে নি? বীর কি না? অইছে নি? আচ্ছা, এখন মুসলমানের বিচার দেরি অইবো নি? সপ্তাহর ভিতরে বিচার অইছে আব্দুল কাইয়ুমর ফাঁসি। মানে আব্দুল কাইয়ুমর ফাঁসির অর্ডার হুনিয়া মুসলমান অকলর চউখেদি পানি ছুটের। যে আব্দুল কাইয়ুম আমরার ইতিহাস স্বর্ণাক্ষরে দেখাইলা, এনরে রক্ষা করার দরকার নি না দরকার নাই? এখন তারা কয়, "চলো আমরা যাই, কয়জন জেল গেইটো।" আব্দুল কাইয়ুম সাবর একটা সিগনেচার, দস্তখত আনিমু, আর আমরা জজর গেছে লেখমু মৃত্যুদণ্ড থাকি লাইফ সাজা আনবার লাগি। গেছইন, গিয়া মাতামাতি লাগাইছইন জেলর সামনে। আব্দুল্লাহ কাইয়ুম, "আমি দস্তখত দিতাম নায়।" বুলে, "কেনে?" বুলে, "আমি শহীদ অইতাম, আমার গলাত ফাঁসির রশি থাকতো, আমার মা শহীদের মা অইতা, আমার আব্বা শহীদের আব্বা অইতা। কাইল হাশরের ময়দানো গলাত রশি লাগাইয়া ফাঁসির, আমি নবীজির সামনে হাজির অইতাম হাশরের ময়দানো।" মহব্বত আইছে নি? আর আমরা তো মহব্বত, নবীর মহব্বত। মৌলুদ শরীফ পড়াইলা, নমাজও আর পড়ে না। হাছা না মিছা? রোজাও রাখে না, মসজিদও আয় না। নাম লেখে মুসলমান, ব্যবসা গিরস্তি। দলিল ইটা অইবো নি? আচ্ছা, লক্ষ্য করো, কতদিন পরে আবার গেছইন মুসলমান অকল, কইন, "এক কাম করো, আব্দুল কাইয়ুম দস্তখত করতা নায়, তে আমরা আজকু মাতামাতি করমু, আর এক দাগিয়া আঙ্গুল বার করিয়া আর টিপ লইলিমু।" আজকে গেছইন আব্দুল কাইয়ুমর কাছে। জেল গেইটো যাওয়ার পরে তারা কইলা, "আপনারা তো আইছলা, আমি আর অনো দস্তখত করতাম না।" বুলে, "কেনে?" বুলে, "বিগত রাইত স্বপ্নে দেখি রমজান শরীফের মাস, সূর্য প্রায় ডুবে ডুবে, আমি চাইয়া দেখি একটা ইফতারের প্লেট নবীজির সামনে, আরেকটা প্লেট হযরত আবু বকর রাদিয়াল্লাহু আনহুর সামনে, আরেকটা প্লেটো ইফতার, মানুষ নাই। আল্লাহর নবী আত দিয়া ডাকইন, 'আব্দুল কাইয়ুম রে, তুমি তাড়াতাড়ি চলে আসো মদিনায়, তুমারে লইয়া ইফতার করতাম।'" حب پیغمبر خدای جان کن، عشق احمد در دلم درمان کن। ঠিক কি না? জুরে কইবানি ঠিক? ডরাইবায়নি? মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। হউ সাইডেদি অইছে না, একবার কইও। মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুড়কর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি 5 লক্ষ মুসলমান দিছে বার করিয়া। আর দিস না ফাল গো সুচি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। ডরাওনি? আমরা কাউকে ভয় করি না। ভাই বন্ধুরা আমার, নবীজির মহব্বত, আমরা প্রাণ দিতে প্রস্তুত, ঠিক কি না? ঠিক। আমরা দুনিয়া মুসাফিরখানা, এ দুনিয়া মুসাফিরখানা, ওহি আখের ঠিকানা। কোই আগে রুয়ানা হ্যায়, কোই পিছে রুয়ানা। কেউ আগে, কেউ পরে। মরা লাগবো নি না লাগতো নায়? মরা লাগবো। ওবা চাও, ইঞ্জিলটা চলিয়া গেলে হায় রে হায় রে হায়। ইঞ্জিল আছে না ভিতরে? ইঞ্জিলটা চলিয়া গেলে হায় রে হায় রে হায়, ডাব্বাটা পড়িয়া রইব ফুল বিছানায়। ঠিক না, ঠিক না? বিমান চলে না পাইলট ছাড়া। ঠিক না, ঠিক না? বিমান চলে না পাইলট ছাড়া, মানুষ চলে না রুহ ছাড়া, দুনিয়া চলে না আল্লাহ ছাড়া, লা ইলাহা ইল্লাল্লাহ। আওয়াজ নাই, সাউন্ড নাই। কও জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা পড়িয়া মারা গেলে একবার আল্লায় বেহেশতের বিল্ডিংও পৌঁছাইবা। ঠিক না, ঠিক না? আমরা বেহেশতো যাইতাম, বেহেশত বানাইছইন না মুসলমানের লাগি, কাফিরর লাগি? মুসলমানের লাগি আমরা বেহেশতো যাইতাম। ঠিক না, ঠিক না? এখন বেটায় যদি নমাজ পড়ে, বেটিয়ে নমাজ পড়ে না, ইলা আছে না নি বা? বেটায় যদি নমাজ পড়ে, বেটি নমাজ পড়ে না, বেটি যদি নমাজ পড়ে, বেটায় নমাজ পড়ে না, ইলা আছে নি না নাই? আচ্ছা, দুইটা গরু কটা দি আঞ্জুর দেইন? দুইটা। চৈত মাইয়া দিন 29 দান বারইছে, গরু ছাড়ছে দুইটা। অনে একটা গিয়া ধান খাওয়াত লাগিছে, আর একটা লইছে অউ সাইডে। অনে খেতের মালিকে কুনটা নিবো? দুইওটা। একটা ধান খাইলে কটা নে? বেটায় যদি নমাজ পড়ে, বেটিয়ে নমাজ পড়ইন না, বেটি যদি নমাজ পড়ইন, বেটায় নমাজ পড়ে না, দুইগু আঞ্জুর না নি? চালান দুজখো। ঠিক না? আইও, বই যাও, আমরা দেখা যায় নি। বও, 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 sit down please. No disturb here. Disturb করো না, মাশাআল্লাহ, অইছে। ভাই বন্ধুরা আমার, আল্লাহর মহব্বত, আল্লাহরে আমরা দেখছি নি? আল্লাহরে আমরা দেখছি না, নবীরেও দেখছি না। সুরতে সারতে চলা লাগবো নবীর তরিকা মতো, ঠিক না? ঠিক না? আচ্ছা, লাম্বা পাঞ্জাবি দেখলে মোল্লা নি? মাতো না কেনে? মোল্লা আছে, টুল্লা আছে না নি? কইতাম নি? মোল্লা টুল্লা। অউ এলাকার এক বেটা থাকে সৌদি আরব, দুই ভাই তারা, বড়গু সৌদির 5 বছরে আইছে, লাম্বা পাঞ্জাবি আর রুমাল লইয়া আইছে। অউ পাঞ্জাবি রুমাল লইয়া যখন চাইরোবায় চক্কর দেয়, মাইনষে খালি সালাম দেইন, "আসসালামু আলাইকুম। করম আলী ভাই, কুনদিন আইছো? ওরা চা খাইয়া যাও।" হে আত দিয়া খালি না করে, চাইরোবায় দিয়া সুর। মুন্সিবাজার, মৌলভীবাজার, তার হুরু ভাইয়ে 2-3 মাস চলে, তার হুরু ভাইয়ে কয়, "দেখোস নি ভাইসাবরে আল্লায় কত বড় ইজ্জত দিছইন। পাঞ্জাবিটা দিয়া কতদিন লাগাইতাম, দেখলাম নে কিলা লাগে।" তার ভাইয়ে পাঞ্জাবিটা কয় না। আচ্ছা, 2-3 মাস বাদে গেছে গি আজকে হউর বাড়ি। জোহরর নমাজ বাদে জিগায়, "ভাবি, ভাইসাব কই?" বুলে, "আমরার বাড়িত গেছইন।" বুলে, "আজকে আইবা নি?" বুলে, "না, 2 দিন বাদে।" বুলে, "ভাবি, পাঞ্জাবি কিতা করছো?" বুলে, "অউ থইয়া গেছইন।" এখন মাশাআল্লাহ, চান্সও টিকেট। আজকে পেটিকুট বেটিকুট পিন্দা গেছে। এখন হে আত পাও ধুইয়া, পাঞ্জাবি লাগাইয়া, রুমাল মুখো দিয়া শুরু করছে। অনে মাইনষে কইন, "ও বেটা, সালাম দিলাম, ইতুনকু চা খাইয়া যাও।" হে খালি আত দি না করে। চাইরোবায়দি মাইনষে ডাকতিরা, আর হে খালি মুস্কি মুস্কি আসে। আসি কজাত বাংলাদেশো, মুস্কি আসি, গুয়ামুরি আসি, আর মসজিদর মা টাটা আসি। মসজিদের মাত আটা আছে, কিলা কইতাম নি? বুড়া বেটা দাড়ি বাড়ি পাকি গেছে। ডিসির খতিয়ানো। চুলদাড়ি অইলে বুড়া না নি? মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি অইলে ভালা লাগে না। যেনো যাও মানষে ডাকে চাচা, না ভাইসাব ডাকে। তে চুলদাড়ি যারা কোন ক্লাস? চাচার ক্লাস। এর বাদে জ্বালা ছুটু, এর বাদে আন্ডারগ্রাউন্ড, লামাকাজি। মাটির তলে যাওয়া লাগবো না, লাগতো না? সাবধান থাকো। চুল পাকিল, দাঁত নড়িল, চউখে তো কম দেখি, শুধু মরণ আছে বাকি। পরকালের প্রস্তুতিতে আর দিও না ফাঁকি। বুড়া বেটা তসবি লইয়া গেছইন গি মসজিদো, দাঁত পাত পড়ি গেছে। আর ঘরো বেটি বইছইন টেলিভিশন লইয়া, বুড়ি বইছইন অনো, ফুড়ি অনো। আর পানের থালি থইছইন অনো, টেলিভিশন লাগাইছইন অনো। মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। বুঝছি নি? কুল্লু গিনাইন হারামুন ওয়া তালাজ্জুযু বিহা কুফরুন। প্রত্যেক গান হারাম, ইটা থাকি স্বাদ লওয়া কুফুরি কাম। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে। অনে তো বর্তমানে ফুয়াইন্তর যেবেদি খালি গান, ঠিক না? ঠিক না? গানে দেশ পাগল অই গেছে। কয় রূপের দেশের রূপের কইন্যা, রূপের জাদু এনেছি, ইরান তেহরান পার হইয়া আজ বাংলাদেশে এসেছি। আমরা দেশে আইছি। এই খালি গোসল গোসল করো এটা। গোল্লা দিয়ে বাড়ি নিয়ে আমি। ও লামাজ যাও বলবি। লক্ষ্য করো। নে পাঞ্জাবি লাগাইয়া ঘুরা সালাম দেইন, হে খালি আসে। মুখ ঘুরিয়া আসে, কয়, "কারবার তো ভাইসাবর মাঝে কুন্তা না, কারবার তো পাঞ্জাবির দেখি।" অনে আসরর আজান পড়ি গেছে। মানুষ মসজিদো গিয়া ভরি গেছে। মসজিদ আড়াটারার বেড়া, সোয়াটার বেড়া ভাঙ্গা। হে চিন্তা করে, অত লম্বা পাঞ্জাবি লইয়া উবাই থাকি, মানুষ মসজিদ থাকি বাইরে জুতা চালান দিবে আমারে। অত লম্বা পাঞ্জাবি লইয়া উবাই থাকছো। হেও বেলা অজু বুজু ছিনিয়া বার্তাও দিয়ে গিয়া মসজিদো হামাই গেছে। মসজিদ ভর্তি মানুষ। মতল্লি সাবে কইলা, "করম আলী ভাই।" বুলে, "কিতা?" বুলে, "ইমাম সাব বাড়িত নাই।" বুলে, "তো?" বুলে, "আসর নামাজ খান পড়াইলাও।" এখন মতল্লি সাব, পাঞ্জাবিটা আমার নায়। আচ্ছা, তুমারটা আনছো না, বললা, পড়াই দাও। এখন আল্লাহ, পাঞ্জাবি লাগাইয়া যে বিপদ। আল্লাহ, আমি যতদিন দুনিয়াত বাঁচবো, পাঞ্জাবি আর না। অনে মানষে ঠেলানি খালি পড়াই যাবে না। অনে হে চিন্তা করে আসছে, নয় কোন তোর পড়া লাগতো নায়। যা যা, তোর ঘর অইব। হে গিয়া ইমাম মুয়াজ্জিনে ইকামত দিছইন না, হে গিয়া কইছে, "আল্লাহু আকবার, আল্লাহু আকবার" কইয়া উবাইতাছে। হুজুরে তার কুন্তা পড়ের না। উবাইতে উবাইতে কত সময় উবাইয়া গেছে গি রুকুত। সামি আল্লাহু লিমান হামিদা যেলা চিনি উবাইছে, উবাইয়া আল্লাহু আকবার কইয়া সইজদাত। সব মানুষ সইজদাত। সইজদাত গিয়া ভাঙ্গা তো মসজিদ বেড়া, হে ওবায় বারইয়া গেছে। অনে সইজদা দিতে দিতে হুরুতাইন্তে এগুর লগে আরগু সইজদার মাঝে মাতইন, ইতা কি জাত নমাজ বেয়া? দারো আছলা মুরব্বি একজন, তাইনও সইজদাত। তো ইতার মাত হুনিয়া তাইন কইন, "হুরুতাইন, এ হুরুতাইন, মাততো না, নমাজো মাতা যায় না।" মুরব্বি সইজদাত বইয়া মাতইন। আরো স্কুলর দুই তিন ফুয়া তারা কয়, "চাচায় দেখি মাতইন।" আর একজনে উঠিয়া কয়, "মুসল্লিয়ানে কেরাম।" এরা সইজদাতেই কয়, "কিতা অইছে?" বুলি, "ইমাম নাই।" অইলো তো লম্বা। ইগু মোল্লা না, মোল্লা না টুল্লা? মোল্লা না টুল্লা? টুল্লা। বুঝতে অইবো হকলতা, ঠিক নি না? ঠিক না? ভাই বন্ধুরা আমার, আল্লার গোলাম যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। আর ইমাম সাবর লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতর সওয়াব। মাশাআল্লাহ। এখন আমার মা বইন অকল ঘরো বইয়া নমাজ পড়লে, বাসাত বইয়া নমাজ পড়লে, আল্লায় তারারেও এক রেকাতে 27 রেকাতর সওয়াব দিবা। অইছে নি? অইছে। আমরা নমাজ পড়তাম, নমাজ বেহেস্তের চাবি। الصلاة مفتاح الجنة, নামাজ অইলো বেহেস্তের চাবি, বেহেস্তের চুড়ানি। চাবি ছাড়া ঘরো ঢুকা যাইবো নি? তালা মারা ঘর। মাতো না কেনে? আচ্ছা। নমাজ পড়তাম, জিকির করতাম, তসবিহ করতাম, নবীর মহব্বত। নবীজিরে আমরা দেখছি নি? আল্লারে দেখছি নি? নবীর সুন্নত তরিকা মতো চলতাম, নবীর মহব্বত আইবো। আল্লার গোলাম যখন রাইত চউখের পানি জারজারাইয়া ফালায়, মাশাআল্লাহ। জি? আসানি, মাশাআল্লাহ। কত দিছইন সাবে? 500? আদা? মাশাআল্লাহ। নাম কিতা? মৌলানা আইয়ুব আলী সাব দিছইন আধ মন ধান। নানি? পছন্দ আল্লাহ, তানরে বানাইয়া, তারা সব সময় করাইও আউসার দুমাই। না কিতা কও? মাশাআল্লাহ। 500 টেকা নোট। হ্যাঁ? নাম কিতা হুজুরের? মৌলানা আইয়ুব আলী সাব দিছইন 500 টেকি নোট, তানরে বানাইয়া দিও মদিনার পাসপোর্ট। আলহামদুলিল্লাহ। আচ্ছা, রাইতে বেশি কিছু আমরা কমি যাই। টাইম শর্ট, দিছইন আমার লাস্টে। যাই হোক, অসুবিধা নাই। আমি তো প্রায় ইটা তাই না নি। আপনারার মায়া আছে আমার লাগি, আমারও আছে। কাইল হাশরের ময়দানো মেসাব অকলর বিচার অইবো বেতালা। মেসাব অকল হকল দিকেউ আগুয়াই। গোয়াল মাছর পেটি নরম, বালা মানষর বেটি নরম। বাদো মাইয়া ফেখে নরম, মোল্লা গুষ্টির পেটে গরম। ঠিক না, ঠিক না? ঠিক। ভাই বন্ধুরা আমার, আল্লার ঘর মসজিদের লগে সম্পর্ক থাকে যদি, মসজিদে আল্লার গেছে সুপারিশ করবো, আল্লাহ যারা যারা নমাজ পড়ছইন, মসজিদ বানাইছইন, তারারে বেহেস্তো না দিলে আমি যাইতাম নায়। আল্লায় কইয়া লইয়া যাও। লাভ অইছে না নি? আচ্ছা।